প্রিয় দর্শক, আমরা এখন মাংসর দোকানে প্রচুর ভিড়। মাংস, গরুর মাংস এবং খাসির মাংস চলছে, আপনারা দেখছেন। ঐতিহ্যবাহী লালবাজার মাংসর দোকান। চাচা, মাংস কত করি বিকের বা এখন? মাংস কত করি বিকের? জি? 500 টাকা। আপনারা দেখছেন ঐতিহ্যবাহী লালবাজারের মাংস এবং প্রচুর কাস্টমার। দাম বেশি একটু। যাই হোক, বেশিরভাগই 500 টাকা করে বিক্রি করছে। এখন 500 টাকা কেজি বিক্রি হচ্ছে লালবাজার। আপনারা দেখেন, এবং সকাল থেকে সন্ধ্যা পর্যন্ত কিন্তু লালবাজারে এই গরুর মাংস বিক্রি হয় ধারাবাহিকভাবে। মাংস এখন বেশি চলছে না কম চলতেছে? মাংস এখন বেশি চলতেছে না কম চলতেছে? এখন কেন? শনিবারে বেশি হয়? হ্যাঁ, শুক্র শনিবার বেশি হয়। আচ্ছা, আচ্ছা, বুঝছি, বুঝছি, বুঝছি। যাই হোক, লালবাজার অনেক পুরনো এবং পরিচিত বাজার, আপনারা অনেকেই দেখতে চেয়েছেন। আমরা লালবাজার থেকে এই ভিডিওটি আপনাদের সামনে উপস্থাপন করলাম। অনেকেই মাংস নিয়ে যাচ্ছেন এবং মুরুগের দোকান মাহিমা অ্যান্ড মাহিরা, খাসির মাংস দেখছেন। খাসির মাংস কত করি বা ভাই সাহেব? 750 টাকা কেজি। হ্যাঁ? 750 টাকা। 750 টাকা? আজানে। এটা কোন জায়গা থেকে আনছো খাসি? ঢাকা যাত্রাবাড়ি? ডেমরা থাকি নি? আর তুমি শিববাজার থাকি? আচ্ছা রে, বুঝছি, বুঝছি। ডেইলি কতটা চলে তে? এখন ব্যবসা চলের নি? মানে আগর মতো আছে না কম? আমরা লালবাজার, খাসির মাংস, গরুর মাংস, খাসির মাংস, ঐতিহ্যবাহী লালবাজার। আপনারা দেখরা যে এখানে খাসির মাংস আছে, অরিজিনাল খাসি তো না নি? অরিজিনাল খাসি, ওই যে বানানি আর কল্লাগুলাও আছে। তুমি গান গাইতে নি, এটা গাও। চলেন ভাই। সিলেটের magazine YouTube channel. গান গাও এটা। গাও এটা। সোনা বন্ধুর গান। দেওয়া যায়। খালি উকি দে, মুকি দে, এখন গান এটা গাইতে পারে না, এখন খালি বাগে। যাই হোক, আমরা খাসির মাংসর দোকান দেখাইলাম লালবাজার। আপনারা খাইতে অইলে আইয়ন জানো। খাসির ইতা আত বড় খায় নি মানষে? ইতা অত বারিক বারিক গাড়িটা লয় কিলাতে? আমরা নিজে লইয়া দেই। কত করে কেজি? কেজি 150 টাকা। আচ্ছা নি। আর কল্লা কত করি দে? কল্লা আছে 80 টাকা পিস। হ্যাঁ। এমনে মাইক পাঠাইলে, মারো কেনে তারে? গা, গান এটা গা। গা বে। কল্লা কাটা অইযার নি? বেচিলছইন না কিতা? আচ্ছা, আচ্ছা, যাই হোক, কাটিয়া উটিয়া দিলাইন না নি? যাই হোক, ঐতিহ্যবাহী এই মাংসর দোকান, লালবাজার। অখনো হামাইলে পাইবা, অখনো পাইবা, লাইভ চলের। ইউটিউবো হামাও, ইউটিউবো। ভাই সাহেব, মন বেজার কেনে? ভাবির লগে ঝগড়া উগড়া অইছে নি? এত বেজার কেনে বা ভাই? আমরা আইলাম যখন তে খুশি থাকতায় নি। হ্যাঁ? গুস কিতা বিকের না নি? কত করি বিকের এখন? না, আছে, মাল তো আছে দেখি। দেখইন নি? Thank you ভাই। মাল নাই বলতে গরু পাওয়া যায় না নি এখন? এ তো দাম বেশি। দাম বেশি অইলে আপনারা বেচরা কিলাতে? মানে কোনোভাবে চলরা না যাও? হ্যাঁ, কোনোভাবে। কত করি বেচরা এখন? 500, 520 টাকা মাংসর কেজি চলের। আর ঐতিহ্যবাহী লালবাজার, আপনারা এন থাকি মাংস নিলে ভালা মাংস নিতা পারবা, কারণ এই লালবাজারর সুনাম আছে, ঠগাঠগি নাই, যা বল কইবা সুজা সাজা মাত, না কিতা কইছে? আমরা হুরু থাকতে মাত্র এই লালবাজার দেখিয়া আইরাম, হুনিয়া আইরাম, আর এখন, হ্যাঁ, লালবাজার সবে চিনইন। যাই হোক, বহুত ভাইসাব অকল আমরার ক্যামেরার সামনে আইন না, কারণ তারার চেহারা বালা নায় করি তারা আইতা চাইন না। আর আমার ই ভাতিজার চেহারা সুন্দর, এর লাগি খালি বারবার উগি মুগি মারের। এটা গান গাইলা রে বা, তোরে তো যে সুন্দর লাগে নায়কর লাগান। হ্যাঁ, গাছ না, এটা গাইলা, এটা গাইলা। গা কোনটা পাস তুই? গাইলা, গাইলা। কোনটা পাস? কইলা বেটা ভাতিজা, কইলা, চাচায় কইরাম, কইলা। তুই যেটা পাস ওটা কইলা, যেটা পাস ওটা। এই। গাবে, গাবে। চাচা তো, চাচা মায়া করছইন তোরে, গাইলাস না এটা। গাবে। নাতিনি। ও, তোর নানা বে। তারে শরম দিলাইছো রে বা। তারে শরম দিলাইছো রে বা, ইটা ঠিক অইছে না তুমি। যাই হোক, আমার ভাতিজারে শরম দিলাইছইন। কলিজি কত করি বিকে? 600 টেকা নি। আর ইগু কিতা? মগজ? আর ইগু? তা বিদেশি অকলে দেখি দেশো আইবা তা খাইবার লাগি। যে সুন্দর মাংস, হ্যাঁ? টেকা তো দেখি বেশি না, আস্তা দিনো গুন বেচলায় নি? ইয়া মালিক। কটা বিকে গরু অখন? একটাও চলে নি। ও তো ভাইসাবে যে গুরসি কাটা দিরা, বাপ রে বাপ। কাটতে কাটতে চোখ মুজিয়া গুরসি কাটা, হ্যাঁ? ভাইসাব, ইটা কাটার নাম কিতা? বিফ কাটা নি? আচ্ছা, তেহারির। মানে হোটেলর অর্ডার মনে কয় না নি? দোকানর পরিবেশও খুব সুন্দর, আপনারা দেখরা যে টাইলস লাগানি এবং খুব সুন্দর পরিবেশ, ধুলাবালি পাওয়ার কোনো সম্ভাবনা নাই। যাই হোক, আমরা ম্যাগাজিন টিভি থাকি সবসময় আপনারা চেষ্টা করি বিভিন্ন বিষয়ের উপর তুলিয়া দিবার লাগি। আর গর্দা ইটা তো মাশাআল্লাহ একবারে দেখিয়া ডরাম আই যায়, যে মোটা গর্দা, ইটা আনলাই কিলা ইখানো? ইয়া, টাক দিয়া নি? আর হে তোমার কিতা? নাতিনি? তে নাতিরে তুমি ওলা অপমান করলায় নি দে। হ্যাঁ? হে শরম পাইয়া গান বন্ধ করি ফালাইছে। সুন্দর অইছিল অইলে কিতা অইবো, ফাতার বিষ ঢালিলিছইন। হ্যাঁ। পান খাস নি তুই? পান খাস? তে খাইলা এটা, এটা খাইলা। যাই হোক, ভিতরে, ও বাবা, আইরাম। খাসির মাংস, গরুর মাংস এক জাগাত থুইতা। লালবাজার গলিত। ভাইসাব, কিতা খবর, চলের নি আপনারার? ইটা তো অরিজিনাল খাসি না নি? দেখরা একবারে অরিজিনাল খাসি এবং ও মাত্র জবো করা অইছে। কাস্টমারে নিরান। কাস্টমারে না নিলেই তাই তো কইতা কি আমার বুঝার গা। কাস্টমার লাগি তো জবো করইন। কোন জাগা থাকি আনইন খাসি ইগুলা? ঢাকা, চট্টগ্রাম। ভৈরব। হ্যাঁ? ভৈরব থাকি আছে, হরিপুর থাকি আয়। ঢাকা, আচ্ছা। চট্টগ্রাম। ঢাকা, চট্টগ্রাম। গাবতলী থাকিও আয়। ইটা অউ যে ভগবতীপুর। আর ভগবতীপুর ভাই আছে, আমরা হাট বালা বানিয়ে রাখি। গ্রাম। ওই বালা, খুব বালা বানিয়ে। ঠিক আছে, ভগবতীপুর। আছে। খামার একটা না কিতা? ওই খামার, খামার তিন চারটা আছে। আচ্ছা, অউ যে সাদা ঠেঙ্গরটার দাম বেশি না কালাটার দাম বেশি? ঠেং তো দুই কালার দেখি। ঠেং না, না, না। তো দোলা মানুষও আছে, কালা মানুষও আছে। কোনটা সাদা রুমা, কোনটা কালা রুমা। দাম সমান নি? দাম একশো। ও আচ্ছা, আচ্ছা, দাম সমান। আছে, খাসি আছে, ছাগি আছে। খাসি আছে, ছাগি আছে। ও, ছাগলও আছে নি? জি, ছাগি মিটা মাইজা আনি যায়, ও মনে নিতে। বুঝছি, বুঝছি। তো এগু ছাগি কত করি? ছাগি অইলো গিয়া 700। আর খাসি? খাসি অইলো গিয়া 850। খাসি কত? 850। আর ছাগি? ছাগি অইলো গিয়া 700। ছাগি কোনটা আর খাসি কোনটা? ছাগি তো স্ত্রী যেরা ইউয়া আছে, জেন্টস আর ইউয়া কি? মানে ছাগি বেটি নি? বেটি। ও, এই ছাগি বেটি বুলে? হ্যাঁ। আর কিতা খাসি? খাসি তো বেটা। ও, আচ্ছা, বেটা না, আচ্ছা। বলো থাকি। ও, বেটির দাম বেশি না বেটার দাম বেশি? ও, ইউয়ার দাম, এটার দাম বেশি, খাসির দাম বেশি। মানে বেটার দাম বেশি? জি। ও, আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। তো ঠিক আছে রে, বেটার মাংস মজা মনে হয়। ও, এটা ওই তো মজা না হইলে মজা হইব কিনা, এটা মজা। আচ্ছা, যাই হোক। খুবই সুস্বাদু। সুস্বাদু। ও, খালি কাচ্চি খায়। যাই হোক, আমরা শুনলাম, এখানো দুই জাতর মাংস আছে। একটা অইলো গি খাসি আর একটা অইলো গি ছাগল। মহিলা খাসি আর পুরুষ। কত করি বিকের কেজি এখন? কেজি বর্তমানে বিকের 850। বেটি কত? 700। আর খাসি? খাসি 850, 150 টাকা ডিফার। ও, 150 টাকা ডিফারেন্স। খানিত মজাত বেশ কম নি না কিতা? অবশ্যই মজা বেশ কম। এখান তো বুঝলাম আপনি। ও, ইত্যাদি মারলে ভাই, ও ম্যাগাজিন, সিলেটের ম্যাগাজিন, ইউটিউবে আমার ভাই, ইউটিউবে। সিলেটের ম্যাগাজিন। নাই, নু পাইছি, সিলেটের ম্যাগাজিন, ইত্যাদি। ও, ইউটিউবে। ইত্যাদি তো কাটিলে না। ম্যাগাজিন লিখে আমার যাবে, সিলেটের ম্যাগাজিন। একটু পরে আমার লগে যোগাযোগ করবা, আমি শেষ করে দিলাম। প্রিয় দর্শক, আপনারা দেখরা যে এখানে আসলে কাস্টমার বেশি, কারণ ই বাজার তো হকলে চিনইন। আর কত লন্ডনি ভাইসাব অকল লন্ডনি অইছইন, ও বাজারো চক্কর মক্কর দিয়া। কিতা কও? ও দোকা বেটায় বেচরাম খাসি কইরা বাওয়ালি কাটল বুলে। কত জাতর ডায়লগ। এ দইল্লা পাতা কত করি কেজি? 80 টাকা। খান দোকানে এটা। হ্যাঁ, লইয়া বও গিয়া কেন যা। ই কিতা বাড়া, তো দলা দলা লাগে। ইটা কিতা বা? গরুর বড় নি, গরুর বড়। কত করি কেজি? ও মাই গড, 250 টাকা বাড়ি গেছে দাম। আর ওটা কিতা আত? আর এগুলা কিতা বকরি নি? বকরি নি তা? না, এটা ভেড়ার মাথা। খাসি, এগুলো মেড়া লাগে না কিতা? মেড়াও আছে নি? আছে, আছে, ভেড়াও বিক্রি। মেড়ার মাংস খাইলে বুলে রোগ কমে, হাছা নি? হয়, হয়। এটা কোলেস্টেরল ইয়ে হয়, কম হয়। কোলেস্টেরল কম হয় নি? আচ্ছা, আচ্ছা। যাই হোক, লালবাজার তো আর মাতাইতাম কিতা, ইটা তো আর বুঝরা ঐতিহ্যবাহী লালবাজার। খেসিয়া চলের মাংস, হ্যাঁ? ইখান কিতা, ইখান কিতা? ইখান কিতা? আমারে কুদাইরায় নি? ইয়াল্লা, আমার তো ডরাম আই গেছিল। যাই হোক, ভাইসাবর নি দোকান? এগুলা চলে নি তে? চলের। ইটা কিতা? এগু বেটা না বেটি? বকরি নায় নি? বকরি নায়? ভালা আছইন নি আপনে? ইয়া আল্লাহ, আপনে অত কষ্ট কররা নি? ওই, ও রোজাত আইছলাম আর আইলাম, কই দেখিয়া যাই আপনারা কিতা কররা। ইনশাআল্লাহ, আর রোজা আইও, রোজার আগে মাসো দেখাইয়া দেই, আপনারা যে আছইন, গেছইন না। কউক্কা কুনতা? ভাইসাব অকলরে। আমার বিদেশি ভাইসাব অকলরে কুনতা কউক্কা। বিদেশি ভাইসাব সালাম দেও বেটা। ও যে বেটা, ইনতে লেখছইন, বেটার দাম বুলে বেশি। বেটা কিতা খাসি নি বা বেটা? ও, খাসির দাম বেশি, ওয়াও। অনেক, সুনামগঞ্জ জেলা নিউজে অনেক নিউজ কমেন্ট কররা, ভালা লাগছে। সুনামগঞ্জ জেলা নিউজ। বেটার দাম বেশি। ও, বেটার দাম বেশি। না, এই যে আলি জিও করে বা। আর বেটির দাম কম কেনে? লাইভ দেরা, তোমার দেরা, হ্যাঁ? লন্ডন দেরা। তোমার লন্ডন দেরা, ও, বেটার দাম বেশি। যাই হোক, ও খুবই সুন্দর দি ভাই সাহেব। লইছইন নি আপনে নাকি? আচ্ছা, কত করি লইছইন? ছাগল লইছইন নি? ছাগল কত করি? ইটা সবসময় নেইন নি লালবাজার থাকি না কিতা? সবসময় নেইন না নি? কত বছর থাকি নিরা? 3-4 বছর থাকি। এর আগে আইতা না নি লালবাজার? চিনতা নি লালবাজার এর আগে? যাই হোক, লালবাজার চিনতা নি কইতো 80 দিলা পাই যাবে, কারণ লালবাজার তো চিনইন না, ইলা মানুষ খুব কম আছইন, বুঝছইন নি? ও তো বেটা বউলো খাসি লইয়ার, ও দেখো, বেটা অবো করিয়া বউলো খাসি লইয়ার। ওবা খাসি বেচতায় নি? বেচতায় না নি? কই যাইরায়? দোকানে সব সময় থাকা লাগে। ও, আচ্ছা, আচ্ছা, যাই হোক। যাই হোক, আমরা দেখাই খাসির মাংস, কি চকচকা মাংস দেউগা। বুঝা যার, একবার গেছ গেছি ডাকের। ও আচ্ছা, ইয়া আল্লাহ। আমার বিদেশি ভাইসাব অকল দেখিয়া খাসির মাংস খাইবার লাগি দৌড়াইয়া আইবা দেশো। 50,000 টেকা দি টিকিট করিয়া এক সপ্তার লাগি। কত সুন্দর মাংস দেখো চাই, একবারে বুঝা যার ও কাঁচা কাঁচা খাইলতায়। হ্যাঁ? হবা চাও। ও তরতাজা একবারে ও জবো করে অইছে। অয়। কতটা বিকে ডেইলি? 20-30টা। মাশাআল্লাহ, মাশাআল্লাহ। তাইলে ডেইলি 20-30টা জবো করা লাগে। ইটা আনইন কই থাকি গিয়া? বাজার আইনা দেনি? গোয়াইনঘাট, জৈন্তা, গোয়ালা বাজার, ছাতক, বিভিন্ন বাজার তো আনা। লগর মানুষ মনে আরো আছইন, এরা খালি আনাত থাকইন। আর আপনারা বেচাত থাকইন। আমরা বেচাত থাকি। দেউকা, খুবই সুন্দর সুন্দর মাংস। আশা করি আপনারা খাইতে চাইলে গরুর মাংস বা খাসির মাংস ভালা খাইতে চাইলে লালবাজার আইতা। কারণ পুরানায় ভাতে বলে, এটা কথা আছে নাই, না কিতা বা? হ্যাঁ? কও তো কুনটা? পুরানায় ভাতে বলে, কারণ পুরানা তাইলে এরা ব্যবসা করতে করতে এরা মানষর লগে ধান্দা বান্দা করা বাদ দিলাইছইন। এরা মানষর প্রতি একটা প্রেম বাড়ি গেছে। আর প্রেম বাড়ি গেলে মানষে বেইমানি করতে পারে না। তো আমরা আশা করলাম যে এখান থাকি ভালা জিনিস পাইবা। আমরার ই বিশ্বাস আছে, ইনশাআল্লাহ আপনারা আউকা। লালবাজার, আপনার পছন্দর মাংসগুলা নিয়া খাউক্কা। আর খাইয়া যদি বাদ অয়, তে আমরার লগে এবার যোগাযোগ করবা, আমরা দেখবা নে তারারে উল্টা বাশ দিলাইমু আইয়া। বুঝছইন নি? যদি সামনে তো বড় দিব আইয়া। অয়, অয়। যদি দেখবা আপনারারে ঠগিয়া ঠগিয়া দিছইন, আমরার লগে যোগাযোগ করলে আমরা আপনারা লইয়া আইয়া ডাইরেক্ট উল্টা বাশ দিলাইমু। তারা আইলে সামনে জবাই করে দিব। অয়। তারা দেখিয়া দিবে, তারা এমনি বেড়া খাসি। যাই হোক, অনেক জাগাত তো আছে, মানে খাসি কইয়া মেরা দিলায়। কিন্তু মেরা নেয়, তারা মেরা দিবে, সমস্যা নাই। মেরা উঠবে। না, না, ইগু তো আর খাসি কইয়া তো মেরা দিতা নায়। মেরার মাংস কত? মেরা 700। দাম কম। 700, দাম কম। দাম কম। যাই হোক, ইনো আশা করি তো অইতো নায়। প্রিয় ভিউয়ার্স সকল, তে আমরা বাদ দিলাই, আপনারারে বাক্কা দেখাইলাম, প্রায় 15 মিনিট দেখাইলাম ও দোকানগুলা। আর ইবায় তো মুরগর দোকান আছে, ইবায় যদি লাগি তো লাগি আমি রাইত 11টা 12টা বাজি যাইবো শেষ করতে করতে। দেখরা নি, ই গলির মাঝেও মুরগ আর গরু, মানে গরু আর মুরগর দোকান আর কি। ঠিক আছে না? মুরগা আর গরু ই লাইনর মাঝে, মানে মুরগা আর গরুর দোকান, মুরগর দোকান। মুরগর দোকান, খাসি, গরু। আসলে না, না, আমি হিলা কইরাম না, আমি কইরাম মুরগা আর গরুর দোকান অইলো গি, মাংসর দোকান অইলো গি লাইনর মাঝে। অয়। যাই হোক, প্রিয় ভাই সাহেব অকল ভালা থাকো, বিদায় নিই গি। ভুল ভ্রান্তি অইলে ক্ষমা সুন্দর দৃষ্টিতে, আমরা অনেক মজা করলাম, ফুর্তি করলাম। না কিতা? আমার ভাই সাহেব আইছইন কান্দাত, একটু দেখাইলাই। আপনে বিয়া করলিছইন নি? জি ভাই। তে দাঁত আপনার দেখি অবো পড়লো না, কারণ কিতা? দাঁত তো পড়ছে না, বিয়া করলিছিলাম শক্ত জাগাত। এর লাগি? জি ভাই, জি ভাই। আচ্ছা, আচ্ছা, মেডিসিন মারিছইন মনে হয়। না, শক্ত জাগাত বিয়া করা, এই তো অইছে। আল্লাহ। ভাই সাহেবরে লাগে রে, বিয়া করছইন, আর কোন বিয়া করিলিছইন? সব সময় আপনি কথা বলেন। আপনি করিলিছইন নি? আমি তো করিলিছি রে বা, বিয়া, আমি তো বিয়া করিলিছি। আমি তো বিয়া করছি না, তুই দেখবা কত মানুষ। ইউরোপ আছলাম তো। ইউরোপ আছলাম। চেরায় বুঝা যার, চেরায় তো গ্লেজ মারের। না কিতা রে ভাই সাহেব, গ্লেজ মারের না নি? চটক মারের চেরায়, এই তো। ও চটক মারায় গিয়া বুঝা যার যে এখনো বিয়া করছইন না, ইয়াং লাগে, যুবক, তরুণ। সব কথা বলেন আপনি। একবারে এখন সময় থাকে। আর আমার ই ভাই সাহেব মনে হয় বিয়া করলিছইন, বিয়া করলিছইন নি ভাই সাহেব? হয়। কয়টা করছইন? মাত্র একটা করছি। ইয়া, এই কি দেখো? না, না, কয়টা তো করছো? 12টা তো করছো, না, বিয়া কয়টা করছো ভাই? না, কয়টা তো কইছি না, কয়টা করছইন কইছি। কয়টা করছো? আমি যাই হোক, ভালা থাকুক, আমরা লালবাজার থাকি। ধন্যবাদ। হ্যাঁ। তুমি বিয়া করলিছো নি? কয়টা করছো? ও মাই গড, আর মাতা যাইতো না তোমার লগে। বেটা তিনখান করিয়া দৌড় মারিছইন। ও তো সিফা ভাই গা মাইরা এখন।